지금까지 비강과 부비동 공간이 굉장히 중요하다라고 이제 설명을 잘 드렸는데요. 이번에 코골이와 부비동의 관계를 한번 설명을 드리도록 하겠습니다. 코골이라고 한다면 우리가 코로 숨을 쉬었을 때 이 비강의 공간이 좁아서 부딪혀서 공기가 이렇게 마찰이 생겨서 마찰음을 우리가 코골이라고 설명을 드릴 수가 있습니다. 그림을 또 하나 보여드리게 되면 우리가 밤에 주무실 때 코로 숨을 쉬었을 때 이 공간이 좁다면 부분적으로 막히게 됩니다. 막히게 되면 자연스럽게 마찰음이 생겨서 우리가 코가 골아진다고 표현을 하게 됩니다. 이것보다 조금 더 진행된 증상이 바로 수면무호흡증입니다. 수면무호흡 같은 경우에는 코로 숨을 쉬었을 때 이 부분이 완전히 막혀서 더 이상 코로 숨을 쉬지 못했을 때 입으로 마치 숨이 막히는 것과 같은 그런 증상들을 수면무호흡증이라고 저희가 표현을 하게 되는데요. 즉 우리가 코골이 같은 경우에 코로 숨을 충분히 잘 쉴 수 있게 코의 공간을 넓혀줘야만이 그 코골이 소리가 줄어드는 것을 우리가 확인할 수 있습니다. 일반적으로 이비인후과에서 코골이에 대해서 어떻게 설명하는지에 대해서 한번 말씀해 드리도록 하겠습니다. 이 그림은 이제 침팬지 그림인데요. 침팬지는 기도가 넓어서 코를 골지 않는다라고 설명하고요. 사람은 말하는 대가로 이 기도가 좁기 때문에 이 부분이 기도가 조금만 붓거나 좁아지면 코가 골아진다고 해서 말하는 대가로 이제 코가 골아진다라고 이비인후과에서 설명하고 있는데요. 코골이의 원인으로는 크게 이제 비만, 얼굴 골격의 문제, 근육 탄력의 저하로 이제 등등 이렇게 많은 이유를 나열을 하고 있는데요. 대부분 이제 비만인 경우에는 살을 빼라고 이제 치료를 이제 처방을 하게 됩니다. 사실은 비만이 있으면 아무래도 코가 더 많이 골아지는 것이 사실입니다. 하지만 코가 골아지는 원인 자체가 기도가 좁아져서 코를 고는 것이 아니라 살이 찌게 되면 코 안에 살도 붓기 때문에 코가 더 많이 골아질 수 있는 것을 우리가 확인할 수 있습니다. 제시되는 여러 가지 치료가 있는데요. 치료법으로는 이제 비만 해결, 그리고 목젖이 뒤로 넘어가지 않게 옆으로 누워서 자라고 이제 처방을 하게 되는데요. 그리고 여타 많은 수술법들이 있는데 주로 입 천장이 펄럭이지 않게 이쪽으로 고주파를 하거나 임플란트를 이제 주입을 하는 그런 치료법들을 하게 되고요. 또 다른 치료 방법은 고주파 인두 수술을 하게 됩니다. 이와 같은 수술들은 환자분들이 받고 오시는 환자분들이 대부분 호소하시기를 통증이 굉장히 심하고 재발 속도도 거의 6개월 안짝으로 재발이 된다라고 호소하고 계십니다. 이 외에도 이설근, 혀뿌리를 잡아당겨서 코를 골지 않게 하는 그런 수술법이 있고요. 또 치과에서는 이 상악동을 앞쪽으로 당겨서 어찌됐든 기도 공간을 확실히 넓혀서 코를 골지 않게 하는 치료법이 시행이 되고 있습니다. 이런 수술법들이 이제 부담이 느껴지시는 분들은 양압기를 이제 처방을 하게 되는데요. 양압기를 지속적으로 하게 되면 이 양압기에 따른 그런 후유증들이 또 많이 생기는 것을 우리가 환자분들한테 설명을 들어볼 수가 있습니다. 이 양방에서 지금 현재 시행되고 있는 코골이 치료법은 주로 이 목을 넓히는 치료법을 시행하고 있습니다. 사실은 이 목에서 골아지는 코골이라고 설명드릴 수 없는 게 온누리 한의원에서는 코로 숨을 쉬어야 코의 공간을 확보를 시켜줘야 코골이 소리가 줄기 때문에 코골이 치료는 코를 치료해야 되는 증상이라고 설명드릴 수가 있습니다. 우리가 또 추가적으로 설명드릴 수 있는 부분이 부비동이 막히거나 부비동 공간이 죽게 되면 코를 골아지는, 즉 코피 터질 때 코가 안 좋아지는 사인이라고 설명드렸던 것처럼 코골이도 우리 부비동 공간이 건강하지 않다라고 우리 몸에서 보내는 바로메타 사인이라고 설명을 드릴 수가 있습니다. 저희 온누리 한의원에서는 코골이를 단계별적으로 좀 나눠 보았는데요. 여기서 0단계는 깊은 숨이 들어 잘 때 충분히 코로 숨 쉬고 입 다물고 밤새 온종일 이제 코로 숨을 쉬게 되면 이거는 0단계 100점을 드릴 수가 있고요. 1에서 3단계까지는 조금 코를 골긴 하지만 조금 골았다 말았다 하는 단계이고요. 4단계가 가장 좋지 않습니다.
4단계는 코를 골지는 않지만 입으로 숨 쉬는 분들은 나는 코를 골지 않아 라고 대부분 표현하고 계십니다. 왜냐하면 코를 골지 않아서 소리가 나진 않지만 코로 호흡을 전혀 하지 못하기 때문에 입을 벌리고 숨을 쉬게 되는 것입니다. 입으로 숨 쉬게 되면 폐로 호흡이 들어가서 생명 유지가 되지만 머리 쪽으로 숨을 못 쉬기 때문에 생활의 질이 굉장히 떨어져 있음을 우리가 알 수 있습니다. 이보다 더 심한 것이 입을 벌리고 코를 고는 경우, 그 다음에 추가적으로 6단계는 이제 수면 무호흡까지 이렇게 단계별적으로 나눠볼 수 있는데요. 저희 온누리 한의원에서는 수술하지 않는 치료법으로 코골이를 치료하고 있습니다. 왜냐하면 이 코의 공간은 충분히 잘라내게 되면 우리가 마치 운동장에 있는 바람보다 건물과 건물 사이에 부는 바람이 더 시원하고 더 세듯이 이 구조를 하나라도 망가뜨리게 되면 우리가 코로 숨을 쉬었을 때 시원하게 숨을 쉴 수 있는 느낌이 적게 되는 것을 우리가 경험적으로 볼 수 있습니다. 추가적으로 또 보시면 이 그림을 보시면 원래 이렇게 꼬불꼬불한 구조가 우리 사람이 만들어진 구조인데요. 수술을 하게 되면 이 공간이 다 뻥 뚫리게 됩니다. 저희가 코 안을 보면 뻥 뚫려 있지만 환자분들은 코를 숨으셔도 시원하지 않다라고 표현하시는 분들이 굉장히 많습니다. 이런 경우는 100% 수술의 후유증이라고 저희들이 표현하고 있습니다. 추가적으로 마지막으로 설명드리고 싶은 부분이 이 온돌 구조인데요. 이 온돌 구조는 이쪽에서 연기가 이쪽으로 잘 배출이 되는 순환 구조인데요. 구들장이 하나라도 없어지게 되면 공기 순환이 망가지게 되어서 이쪽으로 바람이 배출이 잘 되지 않는 것을 우리가 확인할 수 있습니다. 즉 코는 원래 갖고 있는 구조 그대로 우리가 만들어진 그대로 사용을 해야지 구조 하나라도 망가뜨리게 되면 코로 호흡이 정상적으로 되지 못하기 때문에 부비동 공간까지 호흡이 잘 되지 않아서 뇌에 열이 식지 않고 머리에 열이 식지 않고 눈에 열이 식지 않으면 우리가 확인할 수 있습니다. 그래서 온누리 한의원은 코의 구조를 망가뜨리지 않고 여러분의 건강을 챙겨드리는 한의원임을 저희가 설명드리고 싶습니다.